안녕하세요, 심표아빠입니다. 오늘 아침 일찍 일어나가지고 달팽이를 묻어주러 가는 길입니다. 어제 퇴근해서 왔는데 다오 달팽이, 저희한테 두 마리 달팽이가 있잖아요. 하나는 큰 달팽이고 하나는 작은 달팽이인데, 작은 달팽이가 달팽이 집에서 이렇게 뒤집어 있더라고요. 그래서 살펴보니까 굳어져 있어가지고 그래서 동면 상태에 들었나? 그래서 좀 만져보고 하니까 죽었더라고요. 약간 좀 뒤집었을 때 액 같은 것도 나오고, 안에 달팽이 몸도 완전 까맣게 굳어져 있어서 예전에 내가 봤던 동명 상태는 아니고 죽어버렸습니다. 다른 세상으로 가게 되었는데, 그래도 2년을 넘게 살았거든요. 다른 달팽이가 다르게 잘 먹지도 않고 쪼만해가지고 걱정이 되긴 했는데, 갑자기 이렇게 달팽이 하나를 떠나 보내니까 가슴이 좀 아프네요. 그래서 저희 주말농장 밭에 묻어주려고 이렇게 왔습니다. 달팽이 묻어주러 왔는데 비가 많이 내리기 시작하네요. 그래도 아이들 꽃밭 옆에다가 묻어주기로 했으니까 여기다가 묻어주면 될 것 같네요. 이쪽에다가 묻어줄 예정입니다. 나중에 애들이 묘지판 달팽이 그림 그려가지고 만들어준다고 하더라고요. 일단 이쪽을 먼저 파보도록 하겠습니다. 이 정도 파면 될 것 같고, 달팽이 흙이랑 해서 좀 갖고 왔습니다. 잘 가라. 일단은 표시하기 위해서 이렇게 해놔야 되겠네요. 아이고, 비가 와가지고 어렵네. 이렇게 우리 달팽이 무덤을 만들어 주고, 이거는 표시하기 위해서 여기다 먼저 이렇게 놓고
하도록 하겠습니다. 흙이랑 다 가져가가지고 못 얻었어. 흙도 가져갔어? 와, 얘는 아직 건강하게 잘 크고 있네. 크다.